94 마스크 50개 이벤트. (94) 마스크 50개 이벤트 제가 하는 거 아닙니다. 형님이 주신다고 우리 필요하신 분들 많이 친 것 같아서 50개 이벤트 하래요. 네, 마스크 94 마스크 흰색. 야, 94 마스크 이거는 뭐 유지 없다. 94 마스크 이벤트. 야, 진짜 지금 뭐 구하기 지금 그 무엇보다 마스크가 최고지. 이벤트 한번 하시라고 50개 주신다고 하니까 우리 이렇게 합시다. 한 분당 5개씩 해서 10명을 뽑자. 50개 더 있어. 형님 쓰실 거 있어요? 감사합니다, 형님. 50개 94 마스크. 네, 94 마스크 50개입니다. 50개. 이렇게 합시다. 어떻게 하냐면 5개씩 하는데 제가 당첨자분을 주소를 받을게요. 주소를 받았는데 5개를 칙을 할 거서 당첨자를 받았는데 그분이 대구면 10개로 드릴게요. 아시겠죠? 대구는 지금 좀 해드려야 돼. 대구는 지금 좀 위험해서 대구 분이면 10개로 가고, 물론 어차피 여러분들이 근데 만약에 주소를 잘못 쓰면요, 어차피 못 받는 거야. 우리 여러분들 어차피 못 받는 거거든. 못 받는 거니까 대구 분이 당첨됐다 그러면 10개를 드리고, 우리 그 외 지역은 5개씩 합시다. 깔끔하게. 괜찮죠? 가격이 중요한 게 아니라 구하기가 힘들잖아. 이게 하늘의 별 따기가 지금 50개예요 성진님 어서오세요. 그리고 이거 보낼 때, 여러분들 보낼 때 제가 분명히 말씀드리겠는데, 보낼 때 무조건 장갑 끼고 보낼 겁니다. 장갑 끼고, 그 다음에 포장할 때도요, 그냥 팩 있죠. 이게 요새로 가면 혹시나 어쩔지 모르니까 제가 장갑을 꼭 끼고, 저도 마스크 하고 위생팩에다가 개수대로 담아서 따로 포장해서 그다음 박스에다 해갖고 그리고 보내드릴게요. 마스크 벌크는 어디서 파는 거냐고. 이거는 이제 저거죠. 뭐 형님이 모르지. 뭐 형님의 인맥이 원체 좋으시니까. 사업하시는 분이라서. 형님이 사재기 하는 분 아니에요. 이번에 형님이 좀 이렇게 왕창 구해갖고 여기저기 좀 많은데, 저도 좀 50개 받았어요. 50개 받았고 이것도 있는 거고. 자, 여러분들 우리 공평하게 우리 하던 대로 합시다. 여러분들이 채팅을 올리고서 내가 채팅방을 올리면 제 화면상 당첨된 분께 드리기로 할게요. 알겠지? 팬이든 팬이 아니시든 누구든 참여 가능합니다. 난 분명히 말씀드려요. 그리고 대구분은 10개를 드릴 거고요. 나는 이거 어떻게 참여하는지 모르겠다. 그냥 아무 글자나 올리시면 돼요. 아시겠죠? 참여하는 방법 따로 없어요. 그냥 아무 글자나 올리시면 돼요. 자, 갑시다. 첫 번째 판입니다. 그리고 당첨되신 분은 카톡 빨리빨리 줘야 돼. 이제 10명을 뽑아야 되니까. 자, 스타트! 지금. 자, 여기 봐봐요. 카드 넣고 빼고님 일단 축하드리고 일단 바로바로 받으면서 할게요. 자, 왜? 야, 이거 안 돼요. 일단 오늘 총 55장이니까 일단은 하나는 10장짜리니까 그리면 되고, 그 다음에 나머지 45장을 5장씩 포장을 해야 되잖아요. 그죠? 장이고,
무슨 작업하시나? 아, 오늘 마스크 그 55장, 55장 오늘 이벤트 해가지고 그거 포장해서 보내드린다고. 이러면 아까가 5장 9개, 10장 1개. 이게 10장 대구분 거고. 하나, 아니 그게 나와봐. 둘, 셋, 넷, 다섯, 여섯, 일곱, 여덟. 이 시국에 마스크가 50장이라니. 이야, 대단이야.